ఎందుకు అలా కొట్టుకుంటుంది అంటే చాలామందికి ఇది అందరూ ఎక్స్పీరియన్స్ చేసే ఉంటారండి. సో మోస్ట్ కామన్గా కాజ్ ఏంటంటే నిద్ర సరిగ్గా లేకపోవడం. ఎస్పెషలీ స్నోరింగ్ పేషెంట్స్కి రాత్రి నిద్ర ఉండదు అండ్ పొద్దున్న లేచిన వెంటనే ఫెటీగ్ వచ్చేస్తుంది, మజిల్స్ అన్నీ వీక్ అయిపోతున్నట్టు అనిపించి అలా కొట్టుకుంటూ ఉంటుంది. అండ్ ఇంకోటి అంటే మెగ్నీషియం డెఫిషియన్సీ, మజిల్స్కి మెగ్నీషియం అనేది వెరీ ఇంపార్టెంట్. అండ్ సెకండ్ థింగ్ కెఫీన్, కాఫీ ఎక్కువ తాగేస్తూ ఉంటారండి. మరి అంటే 3 to 5 cups ఆఫ్ బ్లాక్ కాఫీ ఈజ్ ఓకే, కానీ మరీ ఎక్కువ కెఫీన్ అయిపోతూ ఉంటే ఆర్ ఎనర్జీ డ్రింక్స్ ఎక్కువ తాగేస్తూ ఉంటారు, దాంట్లోనైతే 500 grams ఆఫ్ కెఫీన్ ఉంటుంది. అంత తాగుతున్నప్పుడు ఇలాంటి స్విచ్చింగ్స్ వచ్చే ఛాన్స్ ఉంటుంది. అండ్ ఫెటీగ్, ఎక్కువ స్క్రీన్ టైం